나 갈게. 난관이 상되는군. 게이트 오픈 기다리고 있습니다. 다사다난한 출구기. 필요 없는 거 뺀다고 뺐는데 왜 이렇게 많은지 모르겠어요. 22kg가 나왔습니다. 근데 그것도 빼서 22kg예요. 짐 검사하는데 핸드폰 두고 와가지고 또 부랴부랴 달려가고 그 와중에 또 시간이 뜨는 동안 읽을 책도 샀습니다. 아 그리고 그 편도로 표를 제가 끊었는데 편도만 끊으면 입국 거부되는 경우가 있다고 그거를 밥 먹으면서 동생이 얘기를 해줬어요. 저는 그런 것도 찾아보지 않았습니다. 그래서 부랴부랴 돌아오는 비행편을 하나 끊어놨습니다. 가서 취소를 하던지 아니면 31일에 돌아오던지 하겠습니다. 너무 고되네요. 이번 출구로 가서 이번 출구로 나왔는데 여기 안내해주신 언니가 69번을 타라고 알려주셨어요. 정신이 없네. 내 눈으로 잡아보겠습니다. 됐습니다. 우와, 땀봐. 호텔 도착했습니다. 에어컨 좀 켜고. 근데 4층인데 엘리베이터가 없어요. 짠. 혼자 왔지만 투베드. 그리고 작업할 수 있게 이런 공간이 있네요. 보지 않을 것 같은 TV와 제일 중요한 화장실을 한번. 오, 좋은데? 너무 좋지 않나요? 오, 깔끔하고 좋습니다. 저 지금 한 끼를 못 먹어가지고 뜨거운 물을 구할 수 있는지 한번 물어보러 가볼게요. 우선 날씨는 20도를 웃돌아서 너무 좋아요. 지금 너무 배고파가지고 편의점 털이하러 가고 있습니다. 지금 시간은 10시 17분. 엄청 한산해요. 혼자 온 느낌이 확 나네. 마사지샵이 있습니다. 너무 쌩쌩 달리는 거 아니에요? 달도 엄청 밝아요. 저거 더 신라라고 쓴 거야? 엄청 예쁘다, 길. 저 동남아 처음 와봐요. 헉, 너무 예뻐. 편의점을 털지는 못하고 찍먹하고 왔습니다. 와, 여기 되게 좋다. 코인 세탁소가 있네? 빨래 여기서 하면 되겠다. 근데 저는 빨래비누를 챙겼다는 거. 오늘은 너무 피곤해가지고 어차피 샤워기 필터도 갈아야 되고 좀 정리를 하고 일찍 자도록 하겠습니다. 제가 치앙마이 도착을 했습니다. 출발하기 전에 햄버거 세트 하나 먹은 게 처음이자 마지막이었어서 햄치즈 샌드위치인데 데워주셨어요. 새우 딤섬을 사와봤습니다. 한국에서 가져온 라면을 뜨거운 물을 부었는데요. 생각해보니까 젓가락이 없어. 진짜 개킹 받는다 이 말입니다. 이거 뭔지 궁금해가지고 사왔거든요. 치아씨드가 들어있는 무슨 코코넛 음료 이런 것 같아요. 근데 여기 코코넛 과육이 들어있어서 맛있을 것 같아요. 코코넛 워터에 치아씨드. 라면은 어떻게 먹을지 빵을 먹으면서 생각해보겠습니다. 너무 조그만 거 아니에요? 너무 얇은 거 아니에요? 여기는 치즈. 오늘 배고프면 좋은데 이렇게 같이 먹겠습니다. 맛있는데요? 파니니 같아요.
성수기에 와서 생각보다 숙소는 비싼 느낌인데 그래도 한국 숙소를 생각해봤을 때 상대적으로 엄청 저렴합니다. 1박에 4만 원 정도. 일찍 잡거나 성수기 아닐 때는 2만 원대로 묵을 수 있다고 하더라고요. 발이 빠르지 않으면 돈을 쓰게 돼 있어. 머리가 멍청해도 돈을 쓰게 돼 있고 준비성이 철저하지 않아도 돈을 쓰게 돼 있어. 그 세 개를 제가 오늘 다 했어요. 제가 집에서 쟀을 때 분명히 14kg가 나왔거든요. 이게 집이 좀 고도가 높고 그래서 그런지 무게에 오류가 생겨가지고 공항에 와서 무게를 제대로 쟀는데 22kg가 나온 거예요. 근데 22kg면은 너무 그 예상한 수치 밖에 있어가지고 생각지도 못한 무게였어서 우선 캐리어가 너무 크기도 하고 이게 10kg대? 라고 생각하긴 했어. 근데 뭐에 무게가 나가는지 모르겠어. 생활을 하면서 소모품이랄 게 별로 없거든요. 그럼 다 옷 무게라는 건데 마켓에서 옷을 살 수 없는 건가? 귀여워. 딤섬 5개가 들어있고 여기에 간장을 그냥 뿌려버리겠습니다. 와서 좀 옷 갈아입고 뭐 한다고 좀 늦어가지고 좀 식었어요. 라면도 그냥 이걸로 먹으면 될 것 같아요. 어디 한번 새우 밀가루 완자 같은 느낌? 근데 잘 보이나? 한 3, 4일은 이 동네랑 익숙해지는 친해지길 바래 주간이 될 것 같고 그 이후에 이제 좀 루틴을 만들어서 운동도 꾸준히 하고 체육관 등록하고 싶으면 등록도 하고 그렇게 지낼 예정이에요. 아까 오는 길에 열려있는 레스토랑이 하나 있길래 서양인들이 밥을 먹고 있는 거예요. 그래서 거기를 가서 밥을 먹을까 잠깐 멈췄었는데 잠들기 전에 샤워기 필터도 설치를 해야 되지, 짐 정리도 해야 되지, 숙소랑 친해져야 되지, 할 게 너무 많은 거. 그리고 자야 되고 다음을 기약하고 왔습니다. 근데 맛집인가 봐요. 사람이 꽤 있더라고. 늦게까지 해서 그런가? 밥을 다 먹고 샤워기 필터를 이렇게 챙겨왔어요. 여기에 녹물이 잘 나온다 그래가지고 헤드랑 필터 12개짜리를 사서 이거 한번 설치해보도록 하겠습니다. 이미 많은 분들이 바꿨었던 것 같아요. 금방금방 떨어지는 걸 보니까. 생각보다 되게 간단하네요. 나이스. 그럼 이제 얼굴을 좀 씻고 오겠습니다. 짐을 어떻게 챙겼길래 22kg가 나왔는지. 세면도구 세트를 가져왔는데요. 이 안에 데오드란트, 여름이니까 거울, 머리핀도 넣어왔고 샤워타월, 제가 피부 뒤집어질 때 하려고 팩도 챙겼고 샴푸, 로션, 마이비데 뭐가 샜다. 뭐지? 수습 좀 하고 올게요. 아유, 샴푸가 샌 것 같아요. 클렌징 티슈, 살균 소독 티슈도 챙겼습니다. 속옷은 아무래도 그냥 제가 손으로 빠는 게 나을 것 같아서 세탁기로도 챙겼고 제가 선글라스가 없는데 엄마가 선글라스 싸구려가 있다고 하셔가지고 막 쓰고 다니라고 주셨어요. 치앙마이가 해가 되게 뜨거워가지고 선글라스 꼭 챙기라고 하더라고요. 모기를 엄청 잘 물린단 말이에요. 모기 물리기 싫어가지고 팬매트를 챙겼어요. 그리고 멀티탭이 필요할 것 같아서 5구짜리를 하나 샀어요. 온갖 것을 다 연결해가지고 충전을 시켜두고 있습니다. 공항에서 책을 한 권 샀는데 오는 길에 너무 지루해가지고 읽다 보니까 다 읽은 거예요. 원래 천천히 치앙마이에서 생활을 하면서 조금씩 읽어야지 했는데 너무 궁금해가지고 계속 읽다 보니까 그냥 다 읽어버렸더라고요. 한 보름 있다 읽으면 또 새로운 느낌이지 않을까요? 수영용품, 이번 여행을 위해 짜잔! 방수 케이스 샀어요. 가져온 옷의 반이 운동복인 것 같거든요. 지금 근데 운동복을 너무 많이 챙겼는지 다른 것들은 찬찬히 생활을 하면서 조금씩 보여드리도록 하겠습니다. 근데 제가 부지런히 찍어야 될 텐데 그럴 수 있을지 모르겠어요. 뭔가 저도 익숙하지 않은 곳에 오니까 긴장도 하기도 하고 제가 촬영을 하고 있을 때 뭐 다른 걸 알아봐 주거나 해줄 일행이 없기 때문에 혼자 다 해야 되거든요. 그래서 좀 더 느리고 좀 덜 꼼꼼하고 좀 대충대충 하는 것 같지만 잘 생활을 해보도록 하겠습니다. 그럼 저의 치앙마이 생활 기록 재밌게 봐주시길 바랍니다. 자러 갑니다. 내일 만나.